안녕하세요. 알람밸브 시작점과 옥내 소화전 끝점 활용 방법을 알려드리겠습니다. 먼저 작업구역을 등록합니다. 2점 옵션을 이용하여 작업 영역을 지정합니다. 작업구역이 등록되었으면 광경을 선택하여 주관을 작도합니다. 주관 작도가 완료되면 알람밸브 시작점을 삽입합니다. 알람밸브 수직배관의 광경과 길이 값을 입력한 후 내 방향 버팀대 말단거리도 입력합니다. 다음은 옥내 소화전 끝점을 삽입합니다. 옥내 소화전 수직배관의 광경과 길이를 입력한 후 내 방향 버팀대 말단거리도 입력합니다. 시작점과 끝점 지정이 완료되었으면 버팀대 자동 배치를 실행합니다. 먼저 옥내 소화전 끝점의 내 방향 버팀대 삽입 위치를 확인합니다. 알람밸브 시작점 삽입 대화 상자에서 입력한 위치로 삽입된 것을 확인하실 수 있습니다. 다음은 옥내 소화전 끝점의 내 방향 버팀대 삽입 위치를 확인합니다. 옥내 소화전 끝점 삽입 대화 상자에서 입력한 위치로 삽입된 것을 확인하실 수 있습니다. 내 방향 버팀대가 정확한 위치에 삽입되었다면 계산서를 확인합니다. 먼저 알람밸브 내 방향 버팀대 계산서에서 알람밸브 시작점 수직배관의 광경과 길이 값이 입력한 값으로 잘 생성되었는지를 확인합니다. 다음은 옥내 소화전 내 방향 버팀대 계산서에서 옥내 소화전 끝점 수직배관의 광경과 길이 값이 입력한 값으로 잘 생성되었는지를 확인합니다. 이상 알람밸브 시작점과 옥내 소화전 끝점 활용 방법이었습니다. 감사합니다.